పట్టుజల తారు ముంగమూరి దేవదాసయ్య గారు సామాన్యులా అండి? దేవునితో మాట్లాడే అనుభవం కలిగి పరిశుద్ధ గ్రంథానికి సంబంధించిన ఎన్నో అంశాలను పుస్తకాల రూపంలో రాసి అందించినటువంటి వ్యక్తి ఆయన. అమ్మో మేము ప్రకటన గ్రంథం చెప్పేస్తున్నాం, మేము పరమగీత గ్రంథం చెప్పేస్తున్నామని హడావిడి చేస్తారు కొంతమంది. ఎంతమంది ప్రకటన గ్రంథాన్ని వివరించినా, పరమగీతముల గ్రంథాన్ని వివరించినా దానికి సంబంధించిన వ్యాఖ్యాన మూలాలు ముంగమూరి దేవదాసయ్య గారి ద్వారా దేవుడు అందించినవే. దేవునికి మహిమ కలుగునుగాక. ప్రతి ఒక్కళ్ళు ఒప్పుకోవలసిన నిజం ఇది. ఒక మంచిని మంచి అని ఒప్పుకోవటంలో తప్పు లేదు, ఒప్పుకోకపోవటం కుంటితనం అవుతుంది. సామాన్యులా అండి దేవదాసయ్య గారు? ఆయన పరమపదించారు. 120 సంవత్సరములు ఈ భూమి మీద బ్రతికి దేవుని పరిచర్య చేసిన దైవజనుడు ఆయన పరమపదించారు. కానీ ఆయన సాక్ష్యం నేటికి నిలిచి ఉంది. ఆయన సాక్షి శేషులు. దేవునికి మహిమ కలుగునుగా.